One hot dog. One hot dog. Here's Peter sauce mustard. 156. Can you get 2 spoons, please? 감자가 다르다, 진짜. 언니언님. 내가 맥주 동안 먹고 싶었어요. 꼭 참았잖아, 캠핑 갈 때 먹으려고. 맛있어. 먹어. 잘 먹어. 무이다, 무. 아, 너무 이쁘다. 세상에. 왜? 킨들링 갖고 오자, 킨들링. 자, 한 사람이 하나씩. 엄마가 킨들링 3개 샀으니까. 킨들링 얼마 없네. 야, 이거 소리 안 닿는데. 킨들링! 킨들링! 자, 가자. 저거 뒤로 조금 빼야 되겠지? 뭐를? 아, 뜨거워. 이거 매번 할 때마다 이게 뭐야? 이거 어떻게 하는 거야? 작년 어떻게 했지? 막 이러면서. 아유, 뿌띠하네. 좋아. 이런 게 있어야 돼. 푸프린트만 보고 좋아. 아니, 이거 뭐야? 이거 되게 신기하다. 빨래줄이야? 세상에. 안테나 같이 생겼어. 고리 끼우고 뭐 어쩌고. 됐어? 이렇게 앞으로 쏠려. 원래 그런 이거 너무 앞으로 쏠리지 않았어? 원래 이래? 원래 이런가? 원래 이런 거 같은데? 으쌰. 이거는 왜 이렇게 탄성이? 이게 좀 도와줘요. 이게 어이구, 아이고, 내일 갈비를 과연 구워 먹을 수 있을까? 이렇게 비가 와서. 하루 종일 오진 않을 거잖아. 그러겠지? 뭐 온다 한들 뭐 어쩌겠어. 그 저쪽 방에 있는 거랑 똑같은 거 그거 이제 2개 깔 수 있는 사이즈예요. 그 4인분짜리.
올리면 되니까. 어떻게 칠까? 이거도 한번 트라이 해보자. 그게 뭐야? 이거 이렇게 파이어 스틱스 해가지고 되게 불을 빨리 붙게 해주는 거래. Flammable sticks. 오, 불 잘 붙는다. 잘 붙는다 이거 진짜. 아이고. 바베큐 소스 먹을 거야? 둘 다? 오케이. 여기 밥. 밥이랑 먹어. 그냥 새우 두 개랑 오징어. 먹어. 뜨끈뜨끈할 때 먹어. 맛있어? 많이 먹어. 많이 먹어. 레후? 레흐 생이에요. 어? 그래서 갖고 왔지 내가. 나를 뭘로 보고. 아유 참나. 나를 뭘로 보고 내가 진짜. 사자마 애쓰셨어. 갑자기 비가 와가지고. 아, 미친가 보다. 수고하셨습니다. 수고하셨습니다. 해피 캠핑. 해피 캠핑. 짠. 해피 캠핑 2023. 하차차차차차. 아이고. 아이고 너무 좋다. 아우 술이 달다. 아유. 맥주. 알지 그럼. 아유. 그냥 맨으로. 잡숴봐. 맹으로 잡숴봐. 아. 아이고 맛있다. 자, 이거 소스. 야, 오징어 진짜 맛있다. 장난 아니다 오징어. 응? 얘들아. 마스터 오징어보다 더 맛있어요. 그치? 여보. 웬일로 오징어가 더 맛있어요. 웬일로 오징어가 더 맛있어? 음. 레몬도 장난 아니야. 그 레몬즙 하고 싶은 사람 이미 먹었어요. 하나? 완전 빅 이템. 어제 갑자기 동네 마트에서 세상에 이게 아니 KFC 아저씨 맛에 칩스가 치킨 그 양념 냄새가 나긴 한다. 한 번. 오이고 진짜로 치킨 맛나? 진짜로 치킨 맛 나. 그래? 어디? 이건 KFC 치킨 맛보다 치킨 부위용 맛이야. 뭔 말인지 알지? 부위용 맛인데? 맛은 있어. 근데 내가 생각했던 KFC 느낌은 아니다. 좀 더 진했으면 좋겠는데. 어휴. 오이고. 그리고 갑자기 아니 비 온단 말 없었는데 오늘. 물 떨어진다. 밥 잘 썼어. 내져서 칭찬해. 다음. 꺼져. 꺼졌네? 어디야? 여기까지 물이 튀는데요? 저는 다 올렸어. 수고하셨습니다. 네, 정화된 마음으로 지락시다. 그렇지. 큐.
드디어 찾은 노부님. 아이고 다리야. 왜 이렇게 새벽같이 일어나는 거냐 너네는. 언제까지 엄마 아빠랑 캠핑 다녀주려나? 크면은 친구들하고 가겠다고 엄마 아빠 거 텐트랑 슬리핑백이랑 죄다 가져가겠지? 부럽다 춥다. 어이구 이거 소세지 이거 소세지 떨어질 거야. 괜찮아 엄마가 어떻게든 구해볼게. 아유 커피는 뜨겁네. 딸기잼 출하해보셔. 짠. Happy second day of camping. Happy second day of camping. Happy second day of camping. 맛있어? 맛있어? 응. 너무 다행이다. 역시 불에 구운 빵이 너무 맛있어. 이 농부님 소세지 진짜 오랜만에 먹는 것 같지 않아? 맞다. 깜빡하고 있었어. 너무. 되게 맛있어. 농부님인지 맞다. 꼬부랑 프랭크. 역시 농부님이야. 어머님이에요? 아 뜨거. 아 좀 덜 녹았어야 되는데 많이 녹았어. 아유 맛있다. 역시 리즈피넛 버터. 아유. 아 좋다. 짠. 따다. 아빠 너무 추워. 좀 이따가. 물은 진짜로 차가운데 여기 왕이나 비면 따뜻해. 아빠는 그렇게 생각을 하는데 좀 이따가. 이거 좀 다 마시고. 진짜 힘들어. 해봐 뭐. 오 바이셉. 오. 됐어.
여러분 많이 보셨던 궁극의 갤비 양념장 내리면서 합시다. 처음 마셔보는 멕시칸 라거? 아, 그럼 멕시칸 스타일로 만든 라거라는 스타일, 거야? 스타일. 스타일. 전에 찍었는데 이 그 불량치킨이가 쳐내가지고 너무 맛있어요. 이거 꼬잉칩 이거 사러 내가 H마트까지 굳이 갔어. 거기서밖에 안 팔어. 우연히 먹었는데 너무 맛있는 거예요. 강추. Cheers. Cheers. 뭐 먹고 있어요? 칩스. 와서 가져가. 거기 그 접시집지 와서 이렇게 한 줌 가져가. 그거 생각난다 여보. 이거 하와이에서 먹었던 거에서 비키니 블론드 말고 그보다 필스던데 왜 이렇게 향긋해? 내가 그랬잖아. 그거 생각난다. 맛있다. 마우이 생각나. 와우, 뿌듯해. 보임채? 이렇게 생겼는데 너무 맛있어 진짜. 이거 먹다가 KFC 먹으니까 맛 별로야. 이거 먹어서 맛있는 거 같아. 올해 최고 과자야. 끓였어요? 아, 엄마 흰쌀밥 이거 하고 있지. 오, 밥 퍼야겠다. 아유, 불 좋네. 맛있어. 그래. 많이 드세요. 많이 먹어라. 많이 먹어. 아유, 너무 수고하셨습니다. 맛있어요. 밥 잘 됐다. 엄청 잘 됐어. 이거 너무 맛있다. 너무 맛있다. 야. 야, 베이스가 이 정도면 양념은 양념 들어갈게. 우와. 기가 막히지. 응? 이 집이 양념을 잘해. 아유, 그럼 맛집이지. 자, 접시 준비해 주세요. 자. 어때, 맛있어, 얘들아? 어이, 어때? 어이, 그래. 맛있어? 먹어, 빨리 먹어, 빨리 먹어야 돼. 맥주 주세요, 사장님. 맥주요, 맥주. 알았어, 맥주. 사장님. 맥주. 짠, 써니 썬데. 써니 썬데이. 써니 썬데이. 여름이었다. 아. 일단 쌈을 먹어야 돼. 먹으면 짱짱. 아.
잘 안 되네. 나는 최선을 다하였다. 약간 매콤하다. 매콤하네 양념장이. 오. 고구미도 있네. 그럼 한 2주는 아무 문제 그럼 나 저 접시 하나 만들. 쓰레기 봉투가 아직 형성되어 있지 않은가요? 형성 어디 있어? 하얀 봉지 잔뜩 있으면 그 쓰레기 봉투야. 어디에 붙어 있는 건지 그 하얀 봉투가. 내가 가서 찾기만 해봐. 그렇게. 엄마 일어났어 이제. 엄마 일어났어. 여기다. 아이 큰일 날 뻔했네. 꼭 엄마가 일어나서 뭔가 아휴 연기. 아휴 원시가 이렇게. 엄마 수박 이거 엄청 달다. 야, 이 수박 진짜 맛있는데? 전혀 모르겠다. 둘 다 크다. 우와 엄청 맛있겠다. 아유 이거 언제 다 퍼 이래서. 된장찌개. 맛있어? 이것도 아까 냄비밥 했던 거. 딱 요만큼 남았는데 또 눌러서. 요것도 그래. 기가 막히겠다. 기가 막히게. 아, 그렇지. 알차게 놀았어 얘가. 그러니까. 딱 계량하고 있었지. 생. 맛있지. 야, 술 땡긴다. 소주 딱. 소주. 내가 왠지 소주 갖고 오고 싶었어. 안 갖고 왔어. 작은 아들 내니까 2그릇 먹은 이유가 있네. 아니야 이거 한 먹더니 한 그릇만 더 먹고 자더니. 그래라. 아, 매콤해. 아우 좋아.